ยามแลงนี้เป๋นประจ๋ำ ณ สถานีวิทยุแห่งนี้ ออกอากาศ ณ ตี้วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งสัญญาณผ่านระบบอินเทอร์เน็ต โดยมีสถานีวิทยุแต่ละตี้แต่ละแห่ง ได้เกาะสัญญาณ เชื่อมสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ขอขอบคุณอนุโมทนาบุญกับเจ้าหน้าตี้ฝ่ายเทคนิค ตี้ประจ๋ำแต่ละสถานี FM 96.0 สถานีวิทยุ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96.0 แล้วก็ตี้ 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.50 ออกอากาศตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ แล้วก็ตี้ FM 106.25 สถานีวิทยุคณะสงฆ์อำเภอแม่แจ่ม มนต์เสียงธรรม มนต์เสียงธรรมตั้งอยู่ตี้วัดบุพพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม ส่วนตางเมืองฝางก็ยังบ่ได้ยินกั๋นเตื้อเนาะ เพราะว่าเครื่องส่งชำรุด เครื่องส่งหลุ เครื่องส่งซ่อมอยู่ เปิ้นก่ำลังปรับปรุงซ่อมแซม ก็ใจ๊เวลาหลายวันอยู่นะ เกือบ 2 อาทิตย์ปู้นเนาะ ศรัทธาญาติโยมต้านตังหลาย มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา วันนี้จะได้นำเสนอสาระธรรมะ ตี้เข้ากับยุคปัจจุบัน เปื้อจะเพิ่มเติมเสริมก๋ำลังใจ๋ แต่ว่าก็อู้ไป หลายต้านก็ว่า เออ ฟังแล้วก็ได้ข้อคิดดี วันนี้ก็จะได้เอามาอู้แถมว่า ญาติโยมต้านตังหลาย ภายใต้ภาวะปัจจุบัน จีวิตเฮาย่ำแย่แต๊กา ญาติโยมเกยฮู้สึกก่อว่า จีวิตเฮาเนี่ยมาลำบากแต๊หนอ บางต้านก็บอกว่า เออ มันอยู่ยาก ต้านอาจ๋ารย์ ต้านพระครู ลำบากนะ ถ้าคนตี้เปิ้นพร้อมนี่เปิ้นบ่กึ๊ดหยังอะ แต่คนตี้เปิ้นบ่มีนี่ก็ลำบากแน่นอน เฮาก็บ่อยากจะอยู่สภาพแวดล้อมตี้อย่างตี้เป๋นอยู่ เฮาฮู้สึกว่า เออ จีวิตนี่หยังมาเป๋นตุ๊กข์ อาชีพก๋านงานก็บ่ได้ดังใจ๋ ลูกเต้าเข้าปั้นก็บ่ได้ดังใจ๋ สามีภรรยาอยู่ตวยกั๋นก็บ่ได้ดังใจ๋ อะหยังก็ โอ้ เป๋นผิดพลาดไปเหียหมด เออ ญาติโยม เรื่องราวต่อไปนี้ ตี้จะนำเสนอหื้อต้านผู้ฟังญาติโยมตังหลายได้ฟังนี่ก็อาจจะเปลี่ยนกำกึ๊ด เปลี่ยนความกึ๊ดของเฮาสักหน้อย ก็จะมีผลต่อก๋านพิจารณา ถ้าเฮาตั้งใจ๋ฟัง ญาติโยมต้านสาธุชนตังหลาย ก็มีโอกาสได้อ่านหนังสือ อ่านหนังสือปะ แล้วก็คนตี้เปิ้นเขียนหนังสือเนี่ย เปิ้นก็บอกว่า ได้สนทนากับเปื้อนคนนึ่ง ถึงแม้ว่าเขาจะทำงานสองอย่าง รายได้แต่ละเดือนก็หักลบรายจ่ายแล้วก็ยังเหลือมอกปันปันป๋าย แต่เขาก็มีความสุขนักอยู่ คนตี้เปิ้นเขียนหนังสือนี่ก็มาแปลกใจ๋ว่า เอ๊ะ ตี้เขามีความสุขขนาดนั้น เพราะเขามีรายได้น้อย เขาถึงต้องประหยัดมัธยัสถ์ ก็เลยมีเหลือตี้จะเลี้ยงดูจุนเจือครอบครัว ดูแลป้อแม่ปู่ย่าตายาย ภรรยาลูกแหมสองคน ไหนจะก้าใจ๊จ่ายต่างๆ จุกจิกจิปาถะในครอบครัว ทำงานก็เดือนจนเดือน ยิ่งทำงานเป๋นฮับจ้างรายวันนี่ โอ้ มีในหั้นหมด 300 บ่าเดี่ยวนี้ก็ 300 อี้เนาะ กะปิน้ำป๋ามีหั้นหมด ยุกยา ก้าน้ำก้าไฟเนาะ น้ำมัน ขนมลูกฮะ มีหั้นหมดเนี่ย ก้าใจ๊จ่ายจุกจิกจิปาถะในครอบครัว ทีนี้โยมตี้เปิ้นเขียนหนังสือเล่มเนี้ย เปิ้นก็ได้สนทนากับป้อจายคนนี้นะ ตี้บอกว่ารายได้น้อย แต่ว่าเขาก็มีความสุขอยู่ เขาก็อธิบายหื้อฟังว่าเป๋นเพราะหลายปี๋ก่อนเนี่ย เขาได้ไปแอ่วประเทศอินเดีย ได้ไปประเทศอินเดีย อย่างหลายท่านตี้ฟังอยู่นี่ หลายท่านตี้เกยไปก็น่าจะมี แล้วก็จะนึกภาพออก เขาเกยได้หันเหตุก๋ารณ์บางอย่างตี้ประเทศอินเดีย ขณะนั้นประเทศอินเดียเนี่ย โอ้ ประสบปัญหาตี้สาหัส สภาพจิตใจ๋คนในประเทศก็ตกต่ำ ก๋านท่องเที่ยวก็เสียหาย ก็คงจะเหมือนภาวะตี้เฮาเป๋นอยู่ปัจจุบันนี่นะ ญาติโยม หลายวัดก็ยกเลิกกิจกรรม ยกเลิกพิธี อย่างวัดพระธาตุเจ้าดอยสุเตพเฮานี่ก็ เปิ้นก็ประกาศ บ่ใจ้ว่าปิดถาวร คือว่าคนตี้เปิ้นบ่ฮู้ เปิ้นอยู่ไก๋ๆ มา เปิ้นตั้งใจ๋มาไหว้พระธาตุ เปิ้นก็มีประตู๋หื้อเข้าอยู่ แต่ว่าจะหื้อทั่วไปเข้าอย่างก่อนนี่ก็บ่มีละ ก็ต้องคัดกรอง วัดพระธาตุเจ้าศรีจอมตอง กับวัดอะหยังต่างๆ เนี่ย ตังเจียงฮายตี้อาจ๋ารย์เฉลิมชัยเปิ้นก็ปิด บ่หื้อได้แอ่วละ เปิ้นก็สนองนโยบาย หลายกิจกรรม ก็บางทีก็เนี่ย ทำหื้อเกิดปัญหาสภาพจิตใจ๋ตกต่ำ ทีนี้โยมคนนี้ เปิ้นก็ว่า เออ เกยไปแอ่วอินเดีย เกยไปแอ่วอินเดีย เอา ศรัทธาญาติโยม อินเทอร์เน็ตยุ่งละเน่อ ยุ่งละ ยุ่งละ อินเทอร์เน็ตยุ่งละ อินเทอร์เน็ตยุ่ง ดักปิ้ง เออเลอร์ไปเลย กำเดียวก่อนเน่อ ญาติโยมเน่อ อาตมาจะแป๋งก่อน กำเดียวขออภัย นี่ มันเป๋นอย่างอี้ เดี๋ยวก่อน เดี๋ยวก่อน เดี๋ยวจะเมื่อยไปตวยกั๋นเหียกะ นี่ หืม